大家 Hello， 我不知道大家这几天有没有关注到美国东部的天气？我学校这边这几天都在下着雪，下着暴风雪。哇！可是我们倒是很高兴的，这场暴风雪对我们来说像天上掉馅饼一样，因为学校连着2天都关门了，所有课都被取消了。而且我们学校有一个很特别的传统习俗，一到下雪天，学生们都到在校园中心的一个小区出来打雪仗、堆雪人撑雪橇。我今天晚上也准备跟朋友们一起撑雪橇出去，我特别激动。My feet ain't getting wet. 我们把雪橇做好了，现在我们要乘雪橇出去。有很多人。Yeah. I knew that was gonna happen too. It's not an activity. It's volume object. Sorry, I was like, oh shit! That's a noun. That's not an adjective. Oh shit! Snowboarding. Oh. Shabby. With Shabby.